자초 시방미향 낭송 박영애 만지며 터질 것 같은 작은 꽃망울 겨울바람 들이대도 터지지 않고 하얀 솜털에 손길이 닿으면 여린 속내임 감추듯 달아난다 고운 자태를 훔치려 지하 깊은 곳까지 파헤쳐보니 곱게 내려선 당신의 나체를 본 순간 흥분의 도가니 속으로 빠져드네 벙어리 냉가슴 알이라도 녹일 듯 뽀얀 피부가 아닌 빨간 몸뚱이 당신의 붉은 선열에 흠뻑 취하고 싶은 날 부모에게는 전혀 무엇일까요? 언제쯤에 흠뻑 취하고 싶은 날